แม่พันนี แม่พันนี แม่พันนีสวยก่อลูก สวย เอ๊ะ ยังแควนเฮ้ย ถ้ามันบ่สวยนี่จบข่าวในวันนี้เน่อ อ่ะ นะครับ ช่วงนี้เอาเสียงซอเนาะ เจ้า ช่วงตะเจ๊านะเจ้า อ้ายจันทิพย์กับน้องพันนีซอไปในช่วงเมื่อเจ๊าเมื่องายเนาะ บางคนบางท่านเปิ้นก่ำลังเดินทางมาร่วมงานสิริมงคลขึ้นบ้านใหม่ช่วงค่ำยามแลงนะเจ้า ต้อนรับด้วยเสียงซอก็แล้วกั๋น แต่ว่าช่วงนี้เฮาบ่เป๋นซอปี่ละ เฮาเป๋นซอซิ่งมันๆ นะเจ้าเนาะ ครับ ตั้งแต่ช่วงต๋อนเจ๊านะครับ เริ่มมีพิธี ได้สืบโหราจาต๋านะครับ เจ้า ครูบาพระสงฆ์องค์ข้าเจ้านะครับ ได้ทำพิธีเป๋นสิริมังคละนะครับ ขึ้น เจ้า บ้านใหม่นะครับ เอาฤกษ์เอาชัยตี้ดีตี้งามนะครับ วันนี้ตังคณะเจ้าภาพ โอ้ ลูกเต้าเหลนหลานนะครับ พร้อมหน้าพร้อมต๋ากั๋น เจ้า เปิ้นว่าบ้านนี่คือวิมานของเฮานะครับ แม่น เปิ้งฮ่มเปิ้งเงาก็เมื่อฝนตกแดดฮ้อนนะครับ เจ้า ปัจจัยสี่นะครับ หนึ่งในปัจจัยสี่เนาะ วันนี้ก็ขอแสดงความยินดีกับตังเจ้าภาพเฮาตวยนะครับ เจ้า ไปบ่ปอก็บ่ละบ่ลืมนะครับ เอาทีมงานจ้างซอจ้างปี่วันนี้ เอาไอ้จูขี้เมี่ยงนะครับ น้องชวนพิษเชียงตา ไอ้จันทิพย์จอมตอง น้องพันนีนะครับ เอามาซอเนาะ อ่ะ ช่วงนี้เอาเป๋นซอซิ่งในช่วงค่ำนะครับ เจ้า ช่วงสุดท้ายรายก๋านนะครับ เดี๋ยวเฮาจะได้ยกยอดช่วงความสนุกสนานความบันเทิงค่ำคืนนี้ ยาวไปกับทีมงานอาร์มมิวสิกนะครับ เจ้า ใผอยากเต้นเต้น ใผอยากรำรำ ช่วงนี้เต้นฟรีรำฟรี ไม่เก็บตั๋วบัตรตั๋วเบอร์นะจ๊ะ เฮ้ย เอาไฟมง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 เนี่ย สีมังกะละกะสุภะดีที มื้อจันทร์วันดี ตรงกับวันนี้ ว่าจะขอขอบคุณนะ ตึงน้องตึงปี้จันทิพย์มาพันนี้ จะต้อนรับมาคนหลาย เปิ้นปากั๋นมาตึงวันนะตกวันออก มาแผวสะลวงนอก มาแผวสะลวงใน นางกะเจ้าแม่นางปี้น้องสันป่ายางนะ เปิ้นมาหลายขนาด เปิ้นปากั๋นมาตึงบ้านนอกในเวียงนะ แผวปี้น้องดอนเจียงนะ เป๋นสายเครือญาติ วันนี้มีงานได้ทำบุญนะ ตักบาตรเป๋นสิริมงคล ขึ้นหน้าบ้านใหม่ แหมกำตึงบ่าว่างดอนเจียง ป่าตึงสันป่ายาง แผวหนองป่ามันปากั๋นมาเป๋นหมู่ เฮือนใหม่หลังนี้มีเตวดาฮักษา แขกไปใผมาก็มั่งมูลตุ้นต๋า ดวงบ้านจะดี จะได้เป๋นเจ้า จะได้มีข้าวก็จะได้มีของ นามสกุลดอนชัย และนามสกุลท่าทอง น้องเจ้าแม่น้อง หมายมีป้อชมตี้เป๋นเจ้าภาพ ว่าจักคือไหวดัง จักดังไหวเป๋นละ เปิ้นว่าจักก๋านเล่นไหวแผวยกกาบ ได้ไปเจิญศรัทธาโยมญาติ ป๋ายุทธกับป๋าคำเปิ้นมาขึ้นเฮือนใหม่ แม่ ป๋ายุทธก็มา ป๋าคำก็มา หลังงาม เฮาได้มาฮ่วมกิ๋นดาตาน ปี้น้องต้าข้ามห้วยบงบ้านเฮา มางานหน้าบ้านใหม่ เปิ้นบ่คิดเป๋นไก๋ บ่ใจ้งานภายใน เป๋นงานปี้งานน้อง สวัสดีเจ้า สวัสดีแขกผู้มีเกียรติตี้ก่ำลังเดินทางมาเถิงนะเจ้า ใผอยากกิ๋นป๋า จะไปตี้ล้อง เปิ้นว่าไงกับน้องก็เหมือนห้องกับจำ จะขอยินดีนะกับป้อเก่าเจ้าภาพ บ้านใหม่ป้อสม บ้านใหม่แม่คำปัน กำกับเจ้าแม่นี และไอ้โยไอ้วี ลูกเต้าของเปิ้น เจ้า เอ๊ะ ซอวันนี้วันค่ำบ่หันสลากเก่าเด้อเนาะไอ้เนาะ สำหรับไอ้โย เปิ้นไปทำงาน รับราชก๋าน มันก็ไก๋อยู่เนิ่น สระเองอ อีน้องเงิน ไปทำงานได้เงินมาแป๋งแผวเฮือนใหม่ นางรี เปิ้นไปทำงานตี้สุราษฎร์ธานี เข ข้าวของอันใดมีก็เก็บหื้อป้อแม่ ไปอยู่เกาะพะงันสุราษฎร์ธานี จ๋นป้อเป๋นเศรษฐี แป๋งบ้านสองหลัง อ๋อ เงินเดือนบ่ใจ้ได้นักพันนี้ ก็ได้เจ้า แสนป๋าย ผู้จัดก๋านโฮงยาก็มั่งมีมั่งคั่ง เศรษฐีเงินล้านเงินหงเงินถัง กึ๊ดฮอดขี้หลังขี้เก่า แต่ก่อนนี้เล่าบ่มีเงินบ่มีคำ นายเจ้าแม่นาย ลูกอยู่ดีสบาย บ่ลืมคุณป้อคุณแม่ ว่าลูกตั้งใจ๋ไว้จะแป๋งเฮือนสักหลัง สุขสำราญอยู่จ๋นเฒ่าจ๋นแก่ ได้สร้างเฮือนใหม่หื้อป้อกับแม่ แป๋งเทอร์เลสยื่นออกมาตังนอก ชมวิว เมื่อแลงนี้มันหยังมาชิวๆ กิ๋นหมูกระทะชมวิว พอตะวันตก กึ๊ดฮอดเกยตกเปิ้นอยู่ตูบมุงตอง สาลีตี้นอนยังบ่ได้ยัด โอ้ย เต๊กะ โอ้ สวัสดีครับ สวัสดีเจ้า อันนี้ป้อเลี้ยงอะหยังเจ้า ป้อเลี้ยงหยังหา น้ำใจ๋บ่เกี่ยว วันนี้ขอบคุณป้อเลี้ยงตี๋ เปิ้นเอางานรางวัลมาปันมาฝาก ขอหื้อป้อเลี้ยงได้อยู่ดีกิ๋นดี จะขอเรียนเจิญปี้น้องยิ่งใจ๋เข้ามาตังในแขกผู้มีเกียรติ ต้อนรับปี้น้องดอนเจียงตวยนะเจ้า สวัสดี เปิ้นว่าสายดอนเจียงสันป่ายาง เปิ้นมางานร่วมงานนะนั่งต๋ามระเบียบ จะขอต้อนรับมาแขกผู้มีเกียรติ นั่งต๋ามสบายต๋ามสายน้องสายปี้ แหมกำสำหรับอาหารภาคค่ำเหมือนกั๋น เจ้าภาพบริก๋ารแบบบุฟเฟ่ต์ ปากีปัดแล้วข้าเจ้าใค่หัน ป้อน้อยลันตี้เป๋นสลากกา เฮ้ย เอาละเน่อ หางเครื่องมาแล้วเน่อ ว่าต่อไปเรื่อยๆ ไปว่าจักซอขี้เหล้า สวัสดีเจ้าละป๋าลันอยู่ไหน เป๋นแฟนของแม่คำมูล น้องแม่คำปัน บ่ฮู้เปิ้นนั่งตังใด นาเจ้าแม่ใน ใค่หันน้ำใจ๋ป้อน้อยลันสลา ของป้อน้อยลันก็เอาอะเนาะ ของเจ้าภาพนี่เปิ้นตึงเต๋มตี้แล้ววันนี้โธ่ คันนี้ข้าเจ้ามากำลูนแผวแม่เลี้ยงคำมูลนี่ฐานะเป๋นน้อง โอ้ มันถูกต้อง หรือว่าเจ๊อุ่นเฮือนตี้โทรไปติดต่อ เฮามาบ่าเดี่ยวจ้างซอน้องบ่จะเลิกจะลา เปิ้นมีไหนหาบ่มาแอ่วฮอดบ่าเดี่ยว เจิญแม่เลี้ยงคำมูลกับนายช่างอัน เปิ้นมีในก๋านตี้เป๋นปี้เป๋นน้อง เอ้ย เอาละเด้อ ได้เป๋นป้าปี้จะฮับมาเป๋นน้อง เปิ้นว่าอ้ายกับน้องจะปนกั๋นไปไหน อันนี้รางวัลนะของใผกั๋นฮับ แม่เอามาฝากจ้างซอหลายใบ นายกะเจ้าแม่นง ปี้น้องบ้านน้ำหลง อันนี้ของเฮียสุชาติ อันนี้ป้อจื้อหยังก๊ะเจ้า ป้อหยังก๊ะ หยังบ่บอกจื้อ กั๋วเมียขางหยังก๊ะ อ๋อ ป้อใจ๋ ตะกี้ป้อเลี้ยงน้ำหลง ใจ๋ซื่อตรงนะ เปิ้นยังเอามาฝาก บ่าเดี่ยวรางวัลบ่หื้อได้ขาด เพราะว่าแม่คำมูลแฟนป้อสลา ขอบคุณครับ แหมกำแม่ยังติดต่อจ้างซอลูกหลาน มาฮ่ำในงานเป๋นน้องเป๋นปี้ กิ๋นข้าวจากปากแก้วหมากจากปูน รอบนี้แม่คำมูลปันสตางค์ 200 เฮ้ย ผ่านก่อ ผ่าน ป๋าบ่าเมาบ่าดีเอาแก้มอ้อย ปันสตางค์ย้อย ตะกี้ก็คือป๋าใจ๋ แล้วใค่หันหน้าต๋า บิ่นมาหาน้องแล้ว ไป ขอแลกสตางค์หน่อย แหมกำ จะได้ยาป่าชาติ เปิ้นมาบิ่นน่ะหลังต่ำ กะกั๋วเมียขาง กะว่ากั๋วเมียด่า พันนี้ตั๋วจะไปฟั่งหมอง บ่าเดี่ยวป๋าบอดตี้ขาแหมแล้ว โอ้ ขาใผ ขาเล็กโทน สวัสดีค่ะป๋า ขอสตางค์ 100 อ่ะ หาย หมู่เดียวกั๋น หมู่เดียวกั๋น จิงอีดอกมูลมาป๋า จิงอีดอกแก้ว ค่ำมาแล้วเนาะแม่แฮ้วสองสาย กำเดียวงาจ้างซอนะจะได้เลิกได้ลา มันเถิงเวลาเนาะปี้น้องหญิงจาย วอนกะเจ้าแม่วอน คืนนี้แน่นอนกับป๋าบอลรูปหล่อ วันนี้เมียมาด้วยก่อ เมียบ่มี เป๋นบ่าว รุ่นนี้เป๋นบ่าว เนี่ยแหละ เปิ้นเป๋นบ่าว จ้ะ เมียบ่มี จ้ะ แต่กิ๊กเปิ้นมี เต็มจอกตี้เต็มบ้าน แม่ขา ผู้เล่นน่ะบ่ได้เต้านั้น กำเดียวหัวข้า หันลายมันจะปูด แหมกำ ค่ำคืนนี้จะสนุกสนาน เครื่องเสียงชุดดัง อาร์มมิวสิก เจิญน้องตอมแตม เจิญตึงน้องวิว หันเปิ้นยืนยักคิ้ว สองคนตังปู เฮ้ย อันนี้หลานวิชมเน่อ กะเปิ้นบ่อู้หื้อดี ตึงบ่คุยหื้อยุ่ง อยู่ตังลุ่มจักซอใค่ได้ขวัญหงส์ ในฐานะเป๋นหลานคนใหม่ จื้อเปิ้นแต๊จื้อน้องณัฐพงษ์ อันนี้ไอ้ณัฐพงษ์ เจ้าแม่แหนม หรือว่าน้องตอมแตม เปิ้นเป๋นเจ้าหมู่สร้างเครื่อง ไปว่าตอมแตมนี่เป๋นแฟนน้องวิว แม่นนะเจ้า แม่นกะเจ้า ขอบคุณค่ะ ขอบคุณครับ ว่าเป๋นป้อของน้องใบตอง อ่ะ น้องใบตอง ร่ำรวยเงินทอง ลูกสาว หลายขนาด โยกสตางค์มาตึง 300 บาท ใจ๋ดีขนาดป๋าตอมแตมรูปหล่อ ชิวๆ สำหรับน้องตอมแตม เปิ้นเป๋นแฟนน้องวิว ป้อน้องใบตอง รูปเปิ้นกะจัดหล่อ ป้อน้องใบตอง เจ้าของเฮือนงาม จะอยู่ดีกิ๋นหวาน น้องมูนตุ้น จ๋ำม่ำขนาดเน่อ 9 เดือนละเน่อ สาวน้อย ลวดขอขอบคุณคนแก่คนเฒ่า แม่บ้านบ้านเฮาเปิ้นเอากั๋นน่ะเป๋นกั๋น ขอบคุณปี้น้องตังสายป้อชม ขอบคุณปี้น้องตังสายแม่คำปัน กำเจ้าแม่กำ มาผ่อตะวันกะค่ำมาจ่อมห้อง เจ้า ขอบคุณนะโยม จะได้ลาแล้วเด้อ ขอบคุณนะโยม ขอบคุณไทยทวี คนน่ะใจ๋ดีมากิ๋นวันน่ะตานต้อม เพราะน่ะเปิ้นเป๋นน่ะสองคนน่ะปี้น้อง เปิ้นกะตึงฮักกั๋นขนาด แหมกำ ถึงแม้ไอ้โยไปทำงานเหมือนกั๋น ใจ๋บ่ห่างกั๋น มีตี้บ้านใหม่ ถึงตั๋วไก๋แต่ใจ๋ใก้กั๋น ไปอยู่ก็ทำงานภาคใต้ปู๊นลา เอ๊ะ สุราษฎร์ธานีนี่ไปตางใดฮะ ของอ้ายนี่ก็บ่ได้ บ่ฮู้เรื่อง ไปตางใด ไปตางบ้านเอียงเนี่ย โอ้ ต่อมาเมื่อเจ้าขอขอบคุณเจ้ากับปี้น้องตังหลาย ไอ้ว่าสุรัตน์หรือว่าไอ้โย เมื่อแต่เจ้ายังปั่นห่วงมาลายนา เจ้าแม่นั้นป้อชมแม่คำปันขอยกมือกราบ ขอบคุณเจ้าเก่าเจ้าภาพนะเจ้าเน่อ หากผิดพลาดประการใดๆ ด้วยกายวาจาใจ๋ มันเป๋นกำบ่สุภาพ สิบนิ้วจั้งซอจะขอย่อมือกราบ เจ้าภาพขอเอ็นดูน้องจิม แต่เปิ้นหาเครื่องจะอยู่บนพุ้นเนาะ นารีจูขี้เมี่ยงชวนทิศ จันทิพย์พันนี ทีมงานชุดนี้ก็เดี๋ยวจะลาจะเลิก โอ้ วันนี้ขอแสดงความยินดีกับป้อชมด้วยเน่อ เจ้า ขอบคุณนะเจ้า โอ้ย ป้อม่วนอกม่วนใจ๋แล้ววันนี้นะเนาะ เจ้า โอ้ ขึ้นบ้านใหม่หลังงาม หันลูกหันเต้าพร้อมหน้าพร้อมต๋านะครับ เฮ้อ เฮ้อ ขอป้อชมเต้นตวยพันนีซะหน่อย ถ้าจะถ่ายรูปเก็บไว้บ่ได้ บ่ได้ อี่ป้ออายก่ะ โอ้ อายุ 71 แข็งแรงขนาดน้อยเนาะ จ้า จ้า ค่อยฟังแต่ท่านตังหลาย ปี้น้องญิงจายแก่เฒ่าตี้ได้เป๋นก้า เป๋นเก๊ามังร่วมบ้านใหม่หลังงาม ขอขอบคุณนะปี้น้องดอนเจียงบ้าน ตึงสันปะยังเปิ้นมาร่วมงานบ้านใหม่ โอกาสเฮาปี้น้องบ้านเฮาดูแลใจ๋ใส่ บ้านใก้บ้านใก้สะหลวงนอกสะหลวงใน ก็มาสันป่าตึงสันป่ายาง ขอบคุณทุกท่านตี้หื้อความเมตตา บ่ลืมศิลปินล้านนา เอาจ้างซอมาจ้วย มางานบ้านใหม่ ขอรวย ขอรวย ญาติปี้น้องตี้ได้มาจ้วยงานป้อชม แม่คำปาน เฮ้ยยะ ขอบคุณกั๋นนักๆ ไว้ อ่ะ ประยุทธ์ ประยุทธ์ มาลำวงด้วยกั๋นเน่อ ถ้าว่าละปี้น้องมีงาน ก้อยเอาเสียงซอแหมมา เอ๊ะ ใผรูปหล่อเตียวมา แอะแหละ อันนี้เปิ้นมานั่งมาเป๋นพิธีเปิดงานพิธี ขอขอบคุณนาบุญเฮาได้มาฮ่ำ ยินดีกับปี้น้องจาวบ้านได้มาร่วมงาน มงคลเฮือนหลังนี้งามแต๊งามว่า เสี้ยงไปล้านห้า บ่หื้ออับจน ล้านห้า เป๋นเฮือนสิริมงคล ผ่อเหมือนบ้านพักตากอากาศ งามเนาะ มันมีจานก่อน นักดนตรีใหม่ อันนี้น้องใหม่ ขอบคุณนักๆ หลายๆ เป๋นป้อเก่าเจ้าภาพ วันนี้ยกมือขึ้นกราบ ต้องขอบพระคุณ พร้อมแขกผู้มีเกียรติ วันนี้จ้วยสนับสนุน มาร่วมบ้านใหม่ทำบุญ ขอหื้อมีใจ๋มีโจ อวยพรให้ปี้น้องตังหลาย ตั้งต่อนี้ไปหื้อบุญมีผลีโผด ขอหื้อมีลาภ มีโจค ขอหื้อมีเงิน มีทอง ขอปี้น้องมั่งมูลต้นเต้า มีไก่เต็มเล้า มีข้าวเต็มลอง ขอมีเงิน มีทอง ดีตลอด ขอหื้ออยู่สุขสำราญ มีเงินกำไรขี้ดอก อย่าได้มีงอ มีงอด ขอหื้อท่านสุขสำราญ อย่าเอาปอนมาฝาก มีโจคมีลาภ อย่าได้เจ็บเป๋นหยัง มาปันเจ้าภาพ เจ้างานและปี้น้องคนฟังทุกท่าน ขอบคุณแผนกย่างหมูตวยเน่อ จ้า ขอหื้ออยู่ดีกิ๋นดี เป๋นเศรษฐีเหมือนกั๋นทั้งนั้น ร่ำรวยมาจ้างเปิ้นได้มาในงาน ขอหื้อหมดตุ๊กข์หมดโศก อยู่ในโลกสงสาร งวดหน้าหื้อถูกรางวัลรัฐบาลตี้นึ่ง อย่าคิดอย่าทำสิ่งใด ขอหื้อสดใสราบรื่น ขอหื้อหน้าจุ้มต๋าจื้น หื้อได้มีเงินหมื่นเงินปัน คิดสิ่งใดสมดั่งใจ๋นึก หื้อมีความสุขทั้งสามประก๋าน คิดเงินได้เงิน คิดคำได้คำ หื้อเงินเหลือใจ๊เหลือจ่าย เอาปอนจ้างซอเน่อ มันเถิง เถิงเวลาจ้างซอล้านนา จะลาจะใต้ ลาบ้านเหนือ บ้านใต้ก็ลาเจ้าภาพ เจ้างานจะขอลาปี้ ลาน้อง เถิงบ่ขัดข้อง บ่น่าปะกั๋น กะเดี๋ยวดนตรีสาวงามจะเล่นหื้อฟังกั๋นอยู่ คาดว่า บ่าเดี่ยวมันเถิงเวลา ชวนพิชิตตาลาแม่ลาป้อ โอ้ วิวงาม ขอบคุณตี้ได้ติดต่อ เอาจ้างซอทีมงาน จูขี้เมี่ยงชวนพิษพันนีจันทร์ติ๊บเฮามาอยู่ก๋างทาง วันนี้บ้านใหม่หลังงามจะได้ลาไปก่อน โบกมืออำลาน้ำตารินไหล จะลามองใยป้อแม่ปี้น้อง ลาแล้วลาก่อน หากวันหน้ามีงาน ก้อยโทรไปติดต่อจ้างซอรูปหล่อจะมานั่งก๋างทาง จันทร์ติ๊บพันนีคนงามขอลาลงผามลาก่อน ลาจ๋ำลาโบกมือลาสหาไปก่อน ขอลาปี้น้องสันป่ายาง บ้านเฮาลาแล้วแน่นอน แม่แตงจังหวัดเจียงใหม่ ตึงไก๋ตึงไก๋ค่ำมางอนจอน วันนี้ลาแน่นอน วันหน้าก้อยปะ ขอประธานในพิธีกล่าวกับปี้กับน้องสักหน่อยนะครับ